I wake up, I feel cozy, yeah. Can you hold up? Don't need no coffee yet. Got no makeup. How do you look so fine? Plus up, plus up. How did I make you mine? Stay a minute, another minute. హలో హాయ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో మీరందరూ thumbnail చూసే ఉంటారు, టైటిల్ చూసుంటారు, అర్థమైంది కదా. ఇది వచ్చేసి అన్బాక్సింగ్ వీడియో, అలాగే గివ్ అవే అనౌన్స్మెంట్ వీడియో అండి. సో నేను మీకు గివ్ అవే 2 మెంబర్స్కి ఇస్తాను కదా, ఐ మీన్ 2 డ్రైయర్స్ ఇస్తానన్నమాట. సో అందులో ఇచ్చే ప్రోడక్ట్ ఇదే హెయిర్ డ్రైయర్. సో ఈ ప్రోడక్ట్ గురించి డీటెయిల్స్ అన్నీ ఇప్పుడు చూసేద్దాం, అలాగే అన్బాక్సింగ్లో చూసేద్దాము ఈ ప్రోడక్ట్ ఎలా ఉంటుంది ఏంటి అని చెప్పేసి. ఇది వచ్చేసి మొత్తం ఈ హెయిర్ డ్రైయర్ యొక్క క్వాలిటీస్ అండి, మనకి ఇలా సైడ్లో మెన్షన్ చేస్తున్నారు. అలాగే నేను కింద డిస్క్రిప్షన్లో కూడా ఇస్తాను, మీరు నీట్గా చెక్ చేయండి, మీకు గివ్ అవేలో కూడా యూజ్ అవుతాయి. నెక్స్ట్ కమింగ్ రూల్స్లో వస్తాయి అవి. సో మీకు ఈ క్వాలిటీస్ చాలా చాలా యూజ్ అవుతాయి. అండ్ ఇది వచ్చేసి మనకి 57 degrees స్టాండర్డ్ కాన్స్టెంట్ టెంపరేచర్ ఉంటుందండి. అండ్ సౌండ్ కూడా చాలా చాలా తక్కువ ఉంటుంది. మిగతా అన్ని హెయిర్ డ్రైయర్స్తో కంపేర్ చేస్తే ఇందులో సౌండ్ అనేది చాలా చాలా తక్కువగా ఉంటుందన్నమాట. అలాగే మనం స్పీడ్ సెట్టింగ్స్ కూడా మనం ఇందులో చెక్ చేసుకోవచ్చు. ఐ మీన్ టెంపరేచర్ సెట్టింగ్స్ ఉంటాయి, స్పీడ్ సెట్టింగ్స్ ఉంటాయి, అలాగే మనం హెయిర్ స్టైలింగ్ చేసేసుకోవడానికి డిఫ్యూజర్ ఉంటాయి కదా, సో దాని నాజిల్ కూడా ఉంటుంది. ఎయిర్ని తీసుకునే ఫిల్టర్ కూడా ఉంటుందన్నమాట. కొన్నిటికి ఫిల్టర్స్ అయితే ఉండవు, కానీ ఈ హెయిర్ డ్రైయర్లో వచ్చేసి ఫిల్టర్ కూడా ఉంటుంది. సో అదొక మంచి స్పెషాలిటీ అని చెప్పచ్చు. అలాగే పవర్ సప్లైస్ కూడా ఉంటాయన్నమాట, 222 to 240, అలాగే 110 volts. సో ఇలా ఉంటాయి, మనం దానికి తగ్గట్టు మనమైతే చెక్ చేసుకోవచ్చు. ఇది వచ్చేసి అదే చెప్పాను కదా, స్పీడ్ సెట్టింగ్స్, టెంపరేచర్ సెట్టింగ్స్ అని. సో ఇదన్నమాట. కూల్ షాట్ కూడా ఉంటుంది. సో మనకి డ్రైర్ చేసుకునేటప్పుడు, హెయిర్ డ్రై చేసుకునేటప్పుడు మనకి హాట్గా కాకుండా కూల్ షాట్ కూడా పెట్టేసుకోవచ్చు. అది స్టార్టింగ్లో వచ్చేసి ఇంకా నాజిల్ అనమాట, స్టైలింగ్ నాజిల్. సో ఇది టోటల్ ప్రోడక్ట్ బాగుంది కదా. సో ఇప్పుడు నెక్స్ట్ ఈ గివ్ అవే రూల్స్, రెగ్యులేషన్స్ గురించి చూసేయండి. హలో హాయ్, చూసారు కదా అన్బాక్సింగ్ వీడియో. సో అందరికీ అర్థమయ్యే ఉంటుంది, thumbnail చూసుంటారు కదా. ఇది వచ్చేసి గివ్ అవే అనౌన్స్మెంట్ వీడియో అండి. సో ఈసారి గివ్ అవే నేనైతే 2 మెంబర్స్కి ఇద్దాం అనుకుంటున్నాను. సో ప్రోడక్ట్ కూడా ఇదే. సో 2 మెంబర్స్కి సేమ్ ప్రోడక్ట్, ఈ QNova హెయిర్ డ్రైయర్. సో ఈ గివ్ అవే నేను ఎప్పుడో రన్ చేసి ఉండాల్సింది, సంక్రాంతికే రన్ చేసి ఉండాల్సింది, న్యూ ఇయర్కే అనుకున్నాను, అది కుదరలేదు. సో ఫైనల్లీ ఇంకా లేట్ అయిపోతుంది ఇప్పటికే అని చెప్పేసి అనౌన్స్ చేస్తున్నాను అనమాట. సో ఇది 2 మెంబర్స్కి అయితే ఈసారి గివ్ అవే ఈ ప్రోడక్ట్ ఇవ్వాలనుకుంటున్నాను. 2 మెంబర్స్కి సేమ్ ప్రోడక్ట్ ఇది. సో ఈ గివ్ అవే రూల్స్ ఏంటి అంటే, ఈ హెయిర్ డ్రైయర్ క్వాలిటీస్ ఉంటాయి కదా, నేను వీడియోలో ఎక్స్ప్లెయిన్ చేశాను. అలాగే కింద డిస్క్రిప్షన్లో ఈ హెయిర్ డ్రైయర్ క్వాలిటీస్ గురించి కూడా నేను స్టెప్ బై స్టెప్ మొత్తం ఎవ్రీథింగ్ కింద డిస్క్రిప్షన్లో ఉంటుంది, ఒకసారి చెక్ చేయండి. సో ఆ క్వాలిటీస్లో మీకు నచ్చిన ఏదో ఒక క్వాలిటీ గురించి నాకు కింద కమెంట్ సెక్షన్లో కమెంట్ చేయాలి. అలాగే నా ఇన్స్టాగ్రామ్ అకౌంట్ నేను కింద డిస్క్రిప్షన్లో ఇస్తాను, మ్యాష్ మర్దిని అనమాట ఇన్స్టాగ్రామ్ అకౌంట్ కూడా. సో ఇన్స్టాగ్రామ్ అకౌంట్ ఫాలో అయ్యేసి నాకు పింక్ చేయాలి, ఇన్స్టాగ్రామ్లో మెసేజ్ చేయాలి. ఏంటి మీకు నచ్చిన క్వాలిటీ ఏదైతే మీరు ఈ వీడియో కింద కమెంట్ చేసి ఉంటారో సేమ్ అదే కమెంట్ నాకు ఇన్స్టాగ్రామ్లో పింక్ చేయాలి. సో ఇది కండిషన్స్. సో ఇది వచ్చేసి ఇంకా 2 మెంబర్స్కి అయితే ఇవ్వాలనుకుంటున్నాను. ఈసారి విన్నర్స్ని కూడా నేను ఇది యూట్యూబ్ లైవ్ పెట్టేసి లైవ్లో మాత్రమే నేను అనౌన్స్ చేస్తాను, లైవ్లో మీకు చూపించి నేను అనౌన్స్ చేస్తానండి. సో మన చేతుల్లో కూడా ఏమీ ఉండదు. సో లైవ్లోనే అనౌన్స్ చేసేస్తాను, లైవ్లోనే మొత్తం అంతా అయిపోతుంది అనౌన్స్మెంట్ కూడా. మీ ముందరనే అంటే మీకు డౌట్ వస్తుంది ఎలా సెలెక్ట్ చేస్తారు, ఎలా పిక్ చేస్తారని చెప్పేసి. సో అటువంటి డౌట్స్ ఏం లేవు, లైవ్లోనే సెలెక్ట్ చేస్తాను. సో ఇది గుర్తున్నాయి కదా రూల్స్ అండ్ రెగ్యులేషన్స్. ఒక్క క్వాలిటీ గురించి నాకు కమెంట్ చేయాలి, నా ఇన్స్టాగ్రామ్ అకౌంట్ని ఫాలో అయ్యేసి నా ఇన్స్టాగ్రామ్లో కూడా నాకు మెసేజ్ చేయాలి ఆ క్వాలిటీ గురించి. సో అది అన్నమాట ఈ వీడియో గురించి. సో అది ఈసారి గివ్ అవే రూల్స్ అండ్ రెగ్యులేషన్. సో ఎవరు మిస్ అవ్వద్దు, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ప్రోడక్ట్ బాగుంది కదా, ఇంకా చూస్తుంటారు కదా వీడియో, చాలా చాలా బాగుంది, ప్రోడక్ట్ బాగుంది కదా. సో ఎవరు మిస్ అవ్వద్దని మీ ఫ్రెండ్స్కి కూడా ఫార్వర్డ్ చేయండి. అందరినీ గివ్ అవేలో పార్టిసిపేట్ చేయమని అయితే చెప్పండి.
సో ఎవరైనా ఫస్ట్ టైం మన ఛానల్ని వ్యూ చేస్తున్నట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన బెల్ ఐకాన్ని క్లిక్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో నేను చేసే వీడియో అప్డేట్స్ నోటిఫికేషన్స్ మీకు వచ్చేస్తాయి అనమాట. సో ఫర్దర్గా నేను చేసే వీడియోస్ ఏవి మీరు మిస్ అవ్వకుండా చూసేయచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్. ఓకే, బాయ్.